진영 형 모양입니다. 주먹해서 그래, 주먹해서. 와, 실수하셨다. 너희 진짜 주먹해서 그렇다니까. Would you love me the same? Would you vanish? Or would you not be ashamed to see me manic? Would you bring me back to when I panic? Could you be my zany? Without the liquor, we don't know how to behave. Touch of a finger, and you can make me insane. But when I'm sober, would you love me that way? Cause I'd be lower. Don't want you to be the same. You and I, we could fly so high we'll never die. I promise you won't leave my side. You and I, we can fly high. Let's just leave it all behind. Promise you won't leave my side. You and I. 다시 해야 돼요. 그래. Baby, I told you I can be there if you just show somebody to hold you. Tell me come over, I'll be there right away at your door like a Jehovah. But you saw him perfectly perfect. I'll be there to reinstate that you're worth it. All of my lessons I learned them. Now when it comes to my bridges, I burn them. Look, I'm trying to make some amends. I knew you got mad when I asked you to bring in some friends. Fuck it. One of these quarantine ends, I'm taking you to go shopping in France. I'm taking you to go visit my aunts. If it's underwhelming, just make sure you pretend. You and I, 10 out of 10. Can you see what I see? Maybe switch up the lens. I switch up the frame and the picture, cause we're doing everything that you could ever envision. I feel like I bust out of prison every time you sad, and I make you happy when I visit. I feel like I'm lost in a system of working every day, but you bring me down and I'm chilling. I can never do you wrong. Let me take you far away, take my hand if you're willing.
찍었다고. 와 진짜. 사진 대기. 자. 둘, 셋. 아! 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 아!
아 여기 맛있다. 이런 거는 태영이가 잘하는데. 아 이거 그거 해줘. 그거 해줘. 맛있고. 오, 맞아, 맞아. 그런 거 있잖아. 저 그런 걸로 안 삐집니다. 아, 지금 이미 삐졌어요. 맨발을 앞으로 꺼내서, 꺼내서 옆으로 돌리세요. 제이는 무슨 잘못을 하였는가? 천천히 가슴 앞으로 나와보시죠. 그렇죠, 만세. 그렇죠. 그게 중요한 거라고. 잘하네. 인간활이네, 인간활. 이놈이 뭘 잘못했는지 아느냐? 아, 오케이, 자. 와. 우와. 자, 빨간색. 어. 나 남주이네. 넌 왜? 형 나랑 뭐해요? 모르지. 형 나랑 뭐해요? 보셔서 제부터 하면 안 될까요? 네. 제부터 하면 안 될까요? 네. 여기다 요거 잡고 요거 잡고. 제부터 하면 안 되냐? 형님 너무 매정한 거 아니야? 형이 돼가지고 동생한테 지금 제부터 하면 안 돼요? 제부터 시키면 안 돼요? 뿔뿔뿔 뿔뿔뿔 아이 자 물을 조심. 그렇죠. 이제 뒤에 발 튀자. 뒤에 발 튀자. 하나 둘 셋. 죽는 거 아니야? 야 빨리 빨리 다시 한번 살려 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 빨리 빨리. 매도 왼쪽 해먹을 높게 잡으세요. 아, 왼쪽 해먹만 잡으세요. 네. 그리고 왼손을 피는 건가요? 네. 근데 먼저 야 저기 손이 펴져? 나 왜 안 펴질까?
해먹으면 높게 잡으세요. 왼쪽 해먹으면 A 때 갈까요? 원, 투, 쓰리, 포, 투, 아무튼 쓰리, 포 때 갈까요? 그럼 갈게요. 빨리. 자, 돌아. 어디로? 왼쪽으로 돌아야지요. 형, 거꾸로 돌라고요. 형, 왼쪽으로. 아, 내가 일로? 우리 사이가 너무 좋다. 하나, 둘, 셋. 하나, 둘, 셋. 아, 언제 이래? 어떻게 저렇게 안 맞니? Stay, I'll be there.
Happy birthday. Yeah. Thank you.
Thank you.
9년 좋았어 걸어보는 애가 내가 아닌 것 같아서 하는 것도 이리 잘 안 풀리니 막 내가 못나 보이고 왜 이렇게 사는 게 쉽지 그럴 때마다 한마디 하면서 남기지 아 싫어 몰라 될땐 그럼 되겠지 너무 더 유명한다는 야가 그렇게 생각하는 사람 있고 아무 생각 없는 사람 너 그냥 좋은 생각만은 우리 사람이 Funny 너의 로진 난이 없기로 때론 잠시 꺼놔 I believe it's going to be great 하늘 위에 올라서 보는 풍경 너 그냥 좋은 생각만 해 우리 사모님
creatures eating us. The web is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the hollows, till my shadow turns to sun rays. And on we'll be right back.
저희가 설탕으로 가득 찬 나라였어요. 행복하게 살고 있었습니다. 하지만 이 별 지금 하지만이 나올 때가 그 슈가 왕국의 굉장히 중요한 보석이에요. 아 그래요? 아 보석이었어요? 하지만은 왜 나왔죠? 왜냐? 자 네 오케이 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 네, 네. 정숙 정숙
현실이라는 부분을 나타냈습니다. 참으로 참으로 고독했죠. 추가를 망했네요. 프로파우마. 왜냐면은 지금 여기에서 아 현실이 나타났구나. 기승전에 원을 보여줍니다. 아 오케이, 오케이. 그래서 지금 왕관이 떨어뜨렸어요. 아 오케이. 진짜 잘했어. 위협적이네요. 이렇게 해서 이제 지렁이들은 개구리를 개구리가 알아서 죽고 난 뒤에 지렁
is for the BTS army. This is for the BTS army. How did it feel? It's clean, right? How did it feel? It's clean, right? Very clean, moisturized. Very clean, moisturized. The facts still is hunting down, runs around, pretends never seen her in town. Now I have the guts to say I'll step on Yeah.
진짜 너무 맛있겠다. 뭐? 이 채널에 나와요? 이거는 이거 할 때 나 이거 나왔을 때 나와 있지 않을까? 그래서 아 취중 진담. 취중 진담. 그런 의미로 취중 진담 한번 불러주시죠. 그러니까 뭐냐? 그런 의미로 취중 진담 한번 불러주시죠. 그러니까 우리 삶을 믿는지도 몰라. 난이 없기로 때론 잠시 꺼놔. 끄트머리를 다 먹고 줄까? 끄트머리를 다 먹고 줄까? 실과고 노래되는 게 아예 몰래 죽이 고개 자리 만져버리네. 일이 없는 조용한 노래 사이제 날도 있어. 여전 남은 진짜 Shine a light between the night. 나의 총으로는 뜨겁게 해주면 무슨 거짓장일 것 같아요. 이 밤이 지나가도 저는 배. 배 약간 오히려 배즙상. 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 정다원 느낌인데? 배즙상. 아 배즙상 좋아. 하늘 위에 올라서 보는 풍경. 아, 맞다, 그래. 너 그냥 좋은 생각만 해, 우리 사모님 비야. 아름정숙이네. 코의 아이콘, 아름정숙이.
소음? 소음은 바뀌었어. 케첩이랑 딸기잼 맛없겠죠? 야, 맛있어요. 야, 케첩이랑 케첩이랑 맛있어요. 야, 어디서 할라피뇨 냄새가? 할라피뇨? 제가 할라피뇨 케첩 뿌렸습니다. 권한으로 왜 케첩 한번 뿌려주시면 안 되나요? 그냥 할라피뇨. 아, 그러기엔 제가 너무 여섯 가지의 그거를 다... 지민 씨는 또 귀여우니까 할라피뇨 케첩? 여기 있습니다. 아! 뿌려야 됩니까? 네. 할라피뇨 케첩. 아, 제가... 제가 뿌린 게 할라피뇨 케첩이었나요? 라라라라. 귀엽네요. 저는 샌드위치. 위치. 포인트 달라요. 위치. 여기 위치가 중요하네. 어때요? 각자 자기가 맞는 거. 누가 뿌려야 할 것 같은데요? 어, 맛있네요. 할라피뇨 케첩. 그래서 맛있어? 맛있어? 응. 사실 여기 식감은 별로 없어. 아, 야, 할라피뇨 넣으니까 진짜 맛있어. 아, 그래요? 응. 야, 할라피뇨 넣으니까 진짜 맛있어.
아 그래요? 필라피뇨 하나씩 넣어서 먹어봐. 여기 계란 이거에 마늘이 이미 들어가 있어요. 아 여러분 드디어 나가요. 야 셀카 올라왔는데? 야 셀카 올라왔는데? 야 셀카 올라왔는데? 아 비추천해요. 얘 강태해라. 이거 돈 따 되냐? 운영자 뭐하냐? 정국아 내 댓글 좀 읽어줘. 정국아 내 댓글 좀 읽어줘. 아, 손님은 아, 그리고 훨씬 더 통통한 저였기 때문에 제가 아닙니다. 태영아 눈썰미 좋다. 떡 먹으러 왔습니다. 아우. 무너진데? 아니. 해보도록 하겠습니다. 자, 오키도키. 아, 이렇게 하는구나. 자, 게임할 때 또 이거, 이거. 이거 또 국룰이거든요. 응? 이렇게 떴는데? 아직 안 탄다고. 지금 튜토리얼이잖아. 뭐야? 꿀을! 꿀을! 먹으라고! 네, 다시 해보겠습니다. 자, 위쪽으로 탁! 홍성이! 홍 성격 이상함! 홍성이! 뭐야 이 사람! 아 웃기다 이거! 자! 게임 오버! 오! 조명을 때려서 조명이 떨어지게 하는 오, 오. 저 아까 그 포크 근데 이게 포크 가지고 책상이 닿지가 않아요. 아니 아니 이쪽으로 해야 돼. 이리온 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 훈수 강퇴합니다. 훈수 강퇴. 훈수 두지 마세요. 훈수 강퇴합니다. 아 너무 웃겨. 아 너무 웃겨. 인스펙터 M 제이스 이즈 이너. 지금은 도저히 안 무서운 거 같아.
알게 됐습니다, 여러분. 아. 실망할 거 하나도 없어요. 김태형 씨도 퇴장하지 마시고 인사까지 다 듣고 퇴장하세요, 좀. 동심을 자극해주는 보물상자도 있어요, 여러분들. 플라밍고 변기물 원샷 하면 5만 원 뭐야? 플라밍고 변기물 원샷 하면 5만 원. 야, 진짜 어린이들 너무, 너무 심하다. 그쵸? 귀님께서 7억 4천만 원을 입고마자 우리 부자 어린이네요. 야, 갑부 어린이다. 7억 4천만 원 입금했대. 야, 골프다, 골프. 안녕하십니까. 골프가 좋다. 김태형 유튜버. 김태형이라고 합니다. 와! 자, 오늘의 게임은 다름이 아니에요. 거리 맞추기 게임입니다. 김태형입니다. 안녕하세요. 민망해서 그런 거 같아요. 진짜 어른들 유튜브 보면 가끔 저렇게 얘기하는데. 맞아, 맞아. 댓글을 읽어요. 소통.
내 댓글 읽고 있어. 자, 소. 소중한. 통. 통. 소중한. 통 한번 쳐보겠습니다. 소중한 통. 통 한번 쳐봤네요. 소중한 통. 통 한번 쳐봤네요. 100m는 48도입니다. 꿀팁 48도. 이건 각도를 포함한 뜻하는 용어입니다. 용어입니다. 한번 해보겠습니다. 해보겠습니다. 웨지 들고 어떻게 120피 날리냐? 아, 대단한 거예요? 어. 힘이 진짜 좋은 거구나. 300m 보여달라니까. 자, 드라이브로 가고 있습니다. 키높이가 좀 높습니다, 이거. 알겠습니다. 감안할게요. 55 정도 됩니다. 전 40 씁니다. 전 40 씁니다. 알겠습니다. 수고하셨어요. 오늘 방송 여기까지 하도록 하겠습니다. 감사합니다. 그냥 시청자들 수준이 좋지 않네요. 사과하세요. 사과 방송하세요. 여러분들 제 방송을 오신 거잖아요. 여러분들 의견 중요하지 않습니까요? 제가 먹는 걸 보러 당신들이 들어온 거잖아요. 오, 이 발언. 아, 선 넘었다. 선 넘었다. 이제 끝. 이제 전쟁이다 여기가. 그래도 안 나갈 거잖아요 여러분. 마지막은 햄버거인데. 이거 지민이 거지. 지민이 거 나가자. 사과. 맛있을 것 같은데? 맛있을 것 같은데? 자, 환원하겠습니다. 저희 선생님, 사회 양원하겠습니다. 동의합니다. 누가 하고 있는 거야? 그 제안 받아 조용히 하겠습니다.
아니 왜 눈치를 못 채? 나 근데 짐이 자기 건지 모르는 거 같아. 사실 전국이지 인상 찌푸렸어. 야 찍어서 보내줘. 찍어서 보내줘.